누구나 반하게 되는 아이템 하나 소개해드릴게요. 오가니콤 저소음 스탠딩 헤어 드라이기예요. 이 제품은 강아지 드라이기로도 사용 가능한 거치대가 있어서 정말 편리하더라고요. 두 손이 자유로워지니까 머리 말리는 동안 다른 일들을 할 수 있어 너무 편했어요. 가장 마음에 들었던 점은 바로 저소음 기능이에요. 소리가 거의 나지 않으니까 밤에 사용해도 걱정 없이 사용할 수 있더라고요. 게다가 디자인도 세련되어 인테리어에도 잘 어울려서 좋았어요. 덕분에 2배로 행복해졌어요.